สำอางแฟนซื้อให้ทุกคน นี่นะคะ ปัดแก้ม ปัดเทื่อเดียวค่ะ วนเทื่อเดียว สีเข้มมากเลย บ่เป็นหยังค่ะ เข้มไว้ก่อนอ่อนทีหลัง ถืกใจนะคะ สีทาตานี่ก็ถืกใจค่ะ นี่ไฮไลท์นะคะ ถือว่าชอบมาก ชอบค่ะ อีหยังกะซ่างค่ะ สามีซื้อให้มักเบิด มักเบิดซุอย่างค่ะ อันนี้บ่ได้ทาแป้งพัฟนะคะ เป็นคนมักทาแป้งฝุ่นค่ะ แป้งเด็กน้อย แล้วก็นี่ลิปสติก บ่ทาหลาย บ่ทาเข้มนะคะ อยู่ในรถบ่ได้ไปไส แค่นี้พอค่ะ แล้วก็ถืกใจมากค่ะ อันนี้ถืกใจ เป็นคนบ่แต่งหน้า แต่ก็เริ่มแต่งหน้าแล้วนะคะ นี่ถืกใจมากเลย อันนี้ไฮไลท์ แล้วก็อันนี้ ฉันก็เอาทาทั่วหน้าเลยค่ะ สรุปแล้วฉันชอบค่ะ ไปเลย